ఇది చూసారా, ఈ మొక్క దగ్గర ఆగిపోయాను. వావ్, అసలు మొత్తం చెట్టు నిండా లెమన్సేనండి. పీకకుండా అస్సలు వదిలేకపోయాను. ఇదైతే తైవాన్ నిమ్మ కాదు, నార్మల్ నిమ్మనే, కానీ చాలా అంటే చాలా స్మెల్ బాగుంది. వావ్, అసలు మంచి స్మెల్. ఇదైతే మంచి కోసేసుకుందాం మనము. అన్నట్టు లెమన్తో మనం చారు పెట్టుకోవచ్చు. ఎంత బాగుంటుందో తెలుసు కదా లెమన్ చారు. రేపు మనం లెమన్ చారు ట్రై చేద్దాం. అంతేకాకుండా ఈ సమ్మర్లో లెమన్ వాటర్ ఎవ్రీడే తాగాల్సి ఉంటుంది.